బ్యాక్ టు హరిప్రియ సిల్క్స్ లో ఇంకొక స్పెషల్ బ్రైడల్ శారీ తీసుకొచ్చేసాము. సో ఇది రిసెప్షన్స్ కి, ఎంగేజ్మెంట్స్ కి అలాంటి వాటికి అద్దరిపోతుందండి. బ్రైడల్ కలెక్షన్స్ బయట అయితే ఈ శారీ మనకి 80,000 అలా ఉంటుంది. మనం సేల్ చేసే ప్రైజే ఈ శారీ 50,000 అండి. సో 50 కూడా కాదు, నాకు తెలిసి మనం సేల్ చేసే ప్రైస్ వచ్చేసి 48,750 అండి. కానీ ఇప్పుడు ఆఫర్ లో 32,500 రూపీస్ కి ఇస్తున్నాము. త్రూ అవుట్ ద శారీ అంతా కూడా సిల్వర్ జరీ అండి, ఒరిజినల్ ప్యూర్ సిల్వర్ జరీ అనేది మనం యూజ్ చేసాం. పైన వచ్చేసి మనకి పింక్ కలర్ కాంబినేషన్ తో గోల్డ్ కచ్చి కడ్డీ బోర్డర్ వస్తుంది. శారీ అంతా కూడా సిల్వర్ జరీ అండ్ వివింగ్ కానీ ఇందులో ఉన్నటువంటి డిజైన్ కానీ అసలు నెక్స్ట్ లెవెల్ అండి. కింద బార్డర్ కూడా మంచి పింక్ కలర్ కాంబినేషన్ బార్డర్ ఇస్తున్నాం, కంచి బార్డర్. ఇది వచ్చేసి బ్లౌజ్ అండ్ పళ్ళు. ఇవే కాదు, స్పెషల్ గా బ్రైడల్స్ కోసం మన దగ్గర డిజైన్ చేసినటువంటి శారీస్ చాలా ఉన్నాయి. ఇవి ప్యూర్ సిల్క్ మార్క్ సర్టిఫైడ్ శారీస్ అండి. మన ఓన్ వీవింగ్ లో మనం డిజైన్ చేసినటువంటి శారీస్. సో తప్పకుండా మిస్ అవ్వకుండా పర్చేస్ చేసుకోండి.